เกิดอีหยังขึ้น การถ่ายเอ็มวีของน้องธิดาลาว อยู่ที่พระธาตุหลวงเวียงจันทน์ ถูกเจ้าหน้าที่มาขับไล่ ห้ามถ่ายถ้าบ่มีเอกสารอนุญาต จำเป็นต้องได้เปลี่ยนแผนใหม่ มื้อนี้เดินทางลงภาคกลาง เพื่อจะไปที่พระธาตุอิงฮัง พระธาตุโพน และก็พระธาตุนางลาว ซึ่งเป็นสิ่งศักดิ์สิทธิ์ของดินแดนผู้ไทยเมืองวัง สบายดีเอฟซี แฟนคลับทุกท่าน มาพบมาพ้อกันคลิปนี้ ตื่นตระหนกตกใจตั้งแต่เช้าเลยทุกคนเอ้ย มาเห็นข่าวๆ เรื่องราวข้อมูลข่าวสาร แต่ว่าทั้งตกใจ ทั้งดีใจ ทั้งปลาบปลื้มใจที่ได้ยินพ่อภูศรีวิไลเพิ่มสถานที่ที่มีชื่อเสียงเนาะ หรือว่าเป็นสถานที่สำคัญต่อผู้ไทย บ่ว่าจะอยู่ทางฝั่งไทยฝั่งลาว ไผก็นับถือและเคารพบูชาสถานที่แห่งนี้ที่มีชื่อว่าพระธาตุนางลาว พระธาตุช้างเกี้ยวกอดงานิล ท่านผู้ชม เดี๋ยวข้อยจะพาทุกคนไปอธิบายรายละเอียด ถึงประวัติความเป็นมา เว้าขึ้นมาแล้วรู้สึกขนหนาวแตกขนหนาวลุก ขนาดข้อยบ่เคยไป ข้อยบ่เคยไปเห็นตัวจริง แต่ข้อยฮู้ประวัติความเป็นมาของพระธาตุนางลาวดี ท่านผู้ชม มันมีความเกี่ยวข้องกับเชื้อพระวงศ์จากหลวงพระบาง รายละเอียดอยากจะมาอธิบายก่อน มื้อวานนี้นะ อุตส่าห์เดินทางมาจากเมืองเฟือง เพื่อจะมาถ่ายทำเอ็มวี มาฮอดพระธาตุหลวงแล้ว มาเห็นคือสิแม่นพ่อภูศรีวิไลชุดนี้น่าจะใช้กล้องตัวใหญ่ๆ กล้องคือเขาเจ้าถ่ายทำสารคดี กล้องคือเขาเจ้าถ่ายทำเอาไปออกทีวีหั้นน่ะ คันเป็นกล้องใหญ่แบบนี้นี่เนี่ย ก็คือว่าจะต้องได้ขออนุญาต แต่คันถ้ากรณีเป็นกล้องมือถือ เป็นกล้องคือนักท่องเที่ยวธรรมดา กล้องกันสั่นธรรมดานี่นะ ก็ถือว่าบ่เป็นหยัง กล้องโกโปร โกโปรคือนักท่องเที่ยวทั่วไปนี่บ่เป็นหยัง ไปถ่ายได้ตามสบายเลย แต่ข้อยเชื่อว่าการที่มาถ่ายทำเอ็มวีครั้งนี้นี่ต้องเอากล้องใหญ่ กล้องใหญ่คือถ่ายทำหนัง ถ่ายทำละครน่ะ กล้องแบบนี้นี่นะ มันก็ไปเข้ากฎกฎหนึ่งของแผนกวัฒนธรรม ของกระทรวงวัฒนธรรมของลาว เพราะฉะนั้นต้องได้ขออนุญาตก่อน แต่ว่าพ่อภูก็หลังจากเจ้าหน้าที่เพิ่นบอกก็ส่งคำขอไปแล้ว ก็บ่เกินมื้อสองมื้อก็คงจะออก แต่ว่าพ่อภูศรีวิไลบ่สามารถรอท่าได้ มื้อนี้ตอนเช้าก็เลยขอเนาะ ก็เลยขอเดินทางออกจากเวียงจันทน์ซะก่อน แต่ว่าประตูไซนี่น่าจะถ่ายแล้วบ่มีปัญหาท่านผู้ชม เพราะว่าประตูไซนี่บ่มีเจ้าหน้าที่น่ะของกระทรวงไปอยู่ แต่ว่าพระธาตุหลวงนี่เป็นวัฒนธรรม เป็นสถานที่ท่องเที่ยวเชิงวัฒนธรรม และแม่นแผนกแถลงข่าวและวัฒนธรรมมาดูแล มาเก็บปี้เก็บตั๋วเองเลย เพราะฉะนั้นเขาเจ้าก็คงจะฮู้ดีเรื่องกฎนี่นะ แต่ว่าพ่อภูศรีวิไลก็เลยตัดสินใจเดินทางลงใต้ซะ มื้อนี้เอาไว้มีเวลาจึงข้ามมา เพราะว่ามันก็บ่ได้ไกลเด้ เวียงจันทน์หนองคายก็ได้ ก็เลยตัดสินใจสิลงไปเนาะ สิลงไปพระธาตุนางลาวก่อนเลย พระธาตุนางลาว เดี๋ยวสิมาเล่าสู่ฟัง ให้ทุกคนไปชมคลิปนี้จากปากพ่อภูศรีวิไลว่ายกเลิกพระธาตุหลวงแท้บ่ เกิดอีหยังขึ้น ไปชมคลิปนี้พร้อมๆ กันเลยทุกคน ก็เลยต้องโจะเรื่องการถ่ายนะครับ ที่พระธาตุหลวงนะครับ ต้องโจะไว้ตรงนี้นะครับ แต่ว่าก็ถ้าเพิ่นอนุญาตนะครับ เพิ่นอนุญาต เฮาก็สิได้เอาแปะลงใส่อยู่นะครับ เพราะว่าเฮาก็มีภาพเก่านะครับ ที่เฮาเคยมาถ่ายมาหยังเนาะนะครับ เคยมีภาพเก่าภาพหยัง แต่ถ้าเพิ่นอนุญาต ถ้าเพิ่นบ่อนุญาต เฮาก็บ่ได้ใส่นะครับ แต่ว่าคืออนุญาต 100% นะครับ ถ้าเฮาเฮ็ดถูกต้องตามกติกานะครับ แต่เฮาต้องใช้เวลาจักหน่อยหนึ่งเนาะนะครับ ก็ว่าง่ายๆ ว่าคือถ้าเฮ็ดถูกต้องตามกติกาทุกอย่างก็ไปได้ราบรื่นนะครับ สะดวกสบายนะครับ ต้องขอบคุณเจ้าหน้าที่เพิ่นนะครับ ที่ให้คำแนะนำเนาะนะครับ เฮาแขกต่างบ้านต่างเมืองมาก็อาจสิบ่รู้วัฒนธรรมเพิ่นทั้งหมดนะครับ บ่แม่นเรื่องยุ่งยากนะครับ ไม่ใช่เรื่องที่ยุ่งยาก อยู่ประเทศไทยเราก็เหมือนกันนะครับ อยู่ประเทศไทยเราคือกัน อย่างเช่น เขาพนมรุ้ง อย่างนี้ ปราสาทเขาพนมรุ้ง ถ้าเฮาไปถ่าย ขอถ่าย ถามว่าทำได้ไหม ทำได้ แต่ว่าคือเรื่องราวต้องเกี่ยวกับปราสาทนะครับ เรื่องราวต้องเกี่ยวข้องกัน อย่างเช่น คันสมมุติว่าเฮาสิไปถ่ายปราสาทเขาพนมรุ้งเนี่ย เฮาสิเอาเรื่องผาแดงนางไอ่ไปขอถ่ายบ่ได้เลยครับ มันไม่เกี่ยว มันไม่เกี่ยวโยง ผาแดงนางไอ่เนี่ยก็คือภาคอีสานนะครับ ถ้าภาคอีสานตอนใต้ก็ต้องเกี่ยวกับพระเจ้าชัยวรมันหยังไปซั่นนะครับ คือถ้าเกี่ยวไปจั่งซั่นน่ะได้นะ แต่ว่าถ้าเฮาสิเอาเรื่องตำนานเรื่องอื่นนะครับ ไปเกี่ยวข้องบ่สามารถเฮ็ดได้นะ อยู่ประเทศไทยคือกันนะ ก็เลยมื้อนี้ครับพี่น้องครับ มื้อนี้ก็เลยสิต้องเดินทางครับ ไปที่พระธาตุนางลาว ไปที่พระธาตุนางลาว แล้วก็หลังจากเสร็จพระธาตุนางลาวเรียบร้อย เดินทางเข้าที่พระธาตุอิงฮังนะครับ พระธาตุอิงฮัง พระธาตุโพนนะครับ ก็มาจบอยู่ที่บ้านโพนยานาง เห็นบ่ ตื่นตระหนกตกใจกับเรื่องพระธาตุหลวง แต่ก็ดีอกดีใจ ฮู้สึกขนหนาวแตกขนหนาวลุก ฮู้ว่าเพิ่มพระธาตุนางลาวใส่ พระธาตุนางลาวนี่เป็นพระธาตุ เป็นดินแดนที่ศักดิ์สิทธิ์ของชนเผ่าผู้ไท ถ้าผู้ใดเกิดเป็นคนผู้ไท บ่ว่าจะอยู่ทางฝั่งไทย ฝั่งลาว อยู่เวียดนามก็ดี อยู่พม่าก็ดี จะฮู้จักพระธาตุนางลาวนี่แน่นอน เมืองวังอ่างคำ ดินแดนอุดมสมบูรณ์เนาะ คันสิว่าแล้วเป็นจุดศูนย์กลางการปกครองของชนเผ่าผู้ไท แล้วบัดนี้เกิดอิหยังขึ้น จึงมีพระธาตุนางลาว คันเป็นดินแดนผู้ไท ยุคที่พระเจ้าอานุวงศ์เนาะ ยุคที่พระเจ้าอานุวงศ์ปกครองอาณาจักรลาวล้านช้าง ทั้งชนหัวหน้าเผ่าของผู้ไทก็บ่มีคนปกครองบ้านปกครองเมืองเนาะ ก็เลยขึ้นไปเชิญ ขึ้นตั้งแต่เมืองวังอ่างคำอยู่สะหวันนะเขตนี่นะ ขึ้นไปฮอดหลวงพระบาง พวกเจ้าว่าจักกิโล ประมาณเกือบ 1,000 กิโลได๋ แล้วสมัยก่อนพวกเจ้าคิดเอา ประมาณ 300 ปี ยุคเจ้าอนุวงศ์นี่ประมาณ 200 เกือบ 300 ปี ยุคนั้นมีแต่ช้างได๋ ทางฝั่งลาวนี่ก็มีแต่ม้ากับช้าง เดินทางพวกเจ้าว่าเท่าใด ข้อยว่าบ่ต่ำกว่า 2 เดือน 3 เดือน ไปฮอดหลวงพระบาง ไปขอเอาเชื้อพระวงศ์ให้ไปปกครองเมืองวังอ่างคำ เจ้าอนุวงศ์ก็เลยมอบสนมผู้ที่หก ซึ่งเป็นลูกหลานเชื้อพระวงศ์ชาวหลวงพระบาง พร้อมกับช้างที่มีงาเกี้ยวกอด นี่นะ คันถ้าพวกเจ้าได้ฟังเพลงหนึ่งเนาะ ซึ่งเป็นเพลงของชนเผ่าผู้ไทเป็นผู้แต่งนี่แหละ ชนเผ่าผู้ไทอยู่ทางลาวเป็นผู้แต่ง งาของช้างมันจะเกี้ยวกอดแล้วนี่นะ เกี้ยวกอดแล้วนี่นะ เกี้ยวกอดงานิล แล้วงาช้างองค์นั่นโตนั่นบ่เป็นโตสีขาว งาบ่ได้เป็นสีขาวคืองาช้างธรรมดา เป็นนิล พวกเจ้าฮู้คำว่านิลบ่ สีนิลนี่จะบ่แม่นสีขาว สวยสดงดงาม มอบช้างตัวนั้นให้กับนางลาว พร้อมกับเงินคำกำแก้ว พร้อมกับเสนาอามาตย์ ลงมาฮอดเมืองวัง แล้วก็ขี่ช้างตัวนั้นไปซอกปักหมายดินแดน จนปกครองเมืองวัง แล้วต่อมาเฒ่า ช้างก็เฒ่าแก่ชรา ล้มหายตายจากไป ก็เลยสร้างพระธาตุตัวนี้ กวมเอาบ่อนหลุมฝังศพของช้างนั้นเอาไว้นะ ท่านผู้ชมเอ้ย ความจริงแล้วพระธาตุนี่บ่ได้แม่นพระธาตุกระดูกของเจ้าแม่นางลาวแต่อย่างใดเด้ พระธาตุกระดูกเจ้าแม่นางลาวนี่ฝังห่างออกจากพระธาตุนางลาวนี่ไป 20 กว่ากิโลเมตร อันนี้แม่นพระธาตุช้างเกี้ยวกอดงานิล ท่านผู้ชม ช้างงานิลที่เป็นพาหนะประจำกายของเจ้าแม่นางลาว ที่เป็นเจ้าเมืองปกครองเมืองวังอ่างคำนั่นเอง ท่านผู้ชมเนาะ อันนี้สรุปรวมง่ายๆแบบนี้เด้อท่านผู้ชม พวกเจ้าเข้าอยู่ใน YouTube แล้วก็พิมพ์เป็นภาษาลาวก็ได้ ภาษาไทยก็ได้ เพลงพระธาตุนางลาวเนาะ แล้วพวกเจ้าจะฟังเพลงนี้ขนหนาวแตก จะเล่าตั้งแต่นางลาวมาแต่หลวงพระบาง มาหาเมืองวังอ่างคำ ดินแดนชนเผ่าผู้ไทจั่งใด พวกเจ้าไปฟังได้เด้อทุกคน ม่วนอีหลี ม่วนคักม่วนแน่ เอา สำหรับคลิปนี้ก็ติดตามตอนต่อไป ล้อของศรีวิไลหมุนยามใด ข้อยก็สิติดตามอย่างใกล้ชิด ฝากคนละหนึ่งไลค์ หนึ่งแชร์ ขนหนาวลุกเลยว่ะ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี